హాయ్ ఫ్రెండ్స్, నా పేరు వీరేష్. మీరు చూస్తున్నారు జీవేష్ టెక్ ఛానల్. ఫ్రెండ్స్, ఇంతవరకు మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ బటన్ యాక్టివేట్ చేసుకున్నది. హాయ్ ఫ్రెండ్స్, ఈరోజు టాపిక్ వచ్చేసి చిన్నపిల్లల జ్వరం తగ్గడానికి 2 సిరప్స్ అవసరం అవుతుందండి. దాని గురించి రివ్యూ చేయబోతున్నానండి. సాధారణంగా పెద్దవాళ్ళకు వచ్చే జ్వరం 2 రోజుల్లో తగ్గిపోతుంది. చిన్నపిల్లలకు వస్తే మాత్రం చాలా ఇబ్బంది పడుతూ ఉంటారు. దానివల్ల కొన్ని యాంటీబయాటిక్ సిరప్స్, కోల్డ్ సిరప్స్ సంబంధించిన సిరప్స్ వాడితే అది కంట్రోల్లో 3 రోజుల్లో తగ్గిపోతుందండి. దీని బ్రాండ్ నేమ్ వచ్చేసి Taxim-O. దీని కంపెనీ వచ్చి ఆల్కెమ్ కంపెనీ తయారు చేస్తుందండి. సివెక్సిమ్ 50 mg దీని కంటెంట్ ఉంటుందండి. పీడియాట్రిక్స్ అంటే 1-2 సంవత్సరాల పిల్లలు మాత్రమే వాడవలసి ఉంటుందండి. దీని ఒక కాంపోజిషన్ వచ్చేసి పారాసిటమాల్ 125 mg, పెనిలెప్రిన్ 5 mg, క్లోనోఫ్రెన్ 1 mg, సోడియం 60 mg ఉంటుందండి. దీని సెనాలిస్ట్ సిరప్ సెంచురీ ఫార్మాసిటికల్ మార్కెటింగ్ చేస్తుందండి. ఇది చాలా జలుబు, దగ్గు, పరిశ్రమ, జ్వరము ఉన్నటువంటి వాళ్ళ కేసులకి చాలా బాగా చిన్నపిల్లలకు బాగా పనిచేస్తుందండి. నెక్స్ట్ దీని ధర వచ్చేసి 55 రూపాయలు Taxim-O సిరప్. సినాస్ట్ సిరప్ వచ్చేసి 89 రూపాయలు మార్కెట్లో అందుబాటులో ఉంటుందండి. సాధారణంగా దీని జలుబు జ్వరం తగ్గడానికి 2 సిరప్లు పనిచేస్తాయండి. ఒకటి వచ్చి Taxim-O. దాని గురించి ఫస్ట్ తెలుసుకుందాము. ఇది ఒక మూతలో 2.5 ml వేయాలండి. ఉదయం రాత్రి 3 వేలు వాడవలసి ఉంటుంది. దీన్ని వాడటం వల్ల లోపల ఉండే బ్యాక్టీరియల్ ఇన్ఫెక్షన్స్ కానీ, థ్రోట్ ఇన్ఫెక్షన్స్ కానీ, పిల్లల ముక్కు పూసుకోవడం కానీ, ఎక్కువ డ్రై కాఫ్ కావడం కానీ, దగ్గడం కానీ దాని గురించి కంట్రోల్ చేస్తుందండి. నెక్స్ట్ సిరప్ వచ్చేసి సినారస్ట్ సిరప్. ఇది జలుబు 1-2 సంవత్సరాల పిల్లలు వాడవలసి ఉంటుంది. ఒక మూతలో 3 ml వేయాలండి. ఉదయం, మధ్యాహ్నం, రాత్రి వేయవలసి ఉంటుంది. దీని విధంగా దగ్గు, పడిశం, జ్వరం ఉంటే కంట్రోల్ చేస్తుంది. 3 రోజులు కంటిన్యూ వాడటం వల్ల తగ్గిపోతుందండి. థ్యాంక్స్ ఫర్ వాచింగ్. నా వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. లేటెస్ట్ ఇన్ఫర్మేషన్ మొబైల్కి వస్తుంటాయి. థ్యాంక్స్ ఫర్ వాచింగ్.